గోవింద గోవింద. మనం నిత్య దీపారాధన చేసేవాళ్ళు, అలాగే ఏదో వారానికి ఒకసారి దీపారాధన చేసేవాళ్ళు మనం గమనిస్తే, ఎప్పుడో దేవుడితో అవసరమైనప్పుడు దీపారాధన చేయొచ్చు, దేవుని ప్రార్థించవచ్చు కదా. ప్రతిరోజు దేవుడికి పూజ చేయడం అవసరం అనేది కొంతమంది అంటారు. ఇది కరెక్ట్ కాదని అనుకుంటాను. ఎందుకంటే ఎప్పుడు దేవుడితో అనుసంధానం అయినప్పుడు, మన కోరికలు ఏదైనా అవసరమైనప్పుడు కోరితే మన అవసరాలు తగ్గట్టుగా మనం కోరుకోవటం, అలాగే దేవుడు స్పందించి మన అవసరాలు తీర్చడం జరుగుతూ ఉంటుంది. అలా కాకుండా ఎప్పుడు అవసరమైనప్పుడు దేవుని కోసం దేవుడా మమ్మల్ని పట్టించుకోవేం తండ్రి, ఏందైనా మాకు ఈ పరీక్షలు అడిగామనుకో ఎలా ఉంటుంది? అలా కాకుండా నిత్యం దీపాలను చేయటం, లేకపోతే కనీసం స్మరించుకోవటం, మీకు ఇష్టమైన దైవాన్ని నిత్యం స్మరించుకోవడం చేస్తుంది వల్ల ఏమవుతుందంటే వాళ్ళ కరుణ కటాక్షం మీ మీద ఎల్లప్పుడూ ఉంటాయి. అలా కాకుండా ఎప్పుడు మీకు అవసరమైనప్పుడు దేవుడా నన్ను పట్టించుకోలేదేంటి, నాకెందుకు ఇట్లాంటి ఆపదలు తెచ్చావని అనుకోవటం అనేది మూర్ఖత్వం. మీకు అర్థమై చెప్తాను. మీ ఫ్రెండ్ ఉన్నాడు, ఎప్పుడో 6 నెలలు అయింది కలవగా, ఇప్పుడు అర్జెంటుగా ఫోన్ చేసాడా, డబ్బులు ఏమంటే ఇస్తాడా? ఈ 6 నెలల వాళ్ళు ఏం చేశాడు, వాళ్ళకి ఉందా లేదా, బాధలు ఉన్నాడా లైన్లో అని తెలుసుకొని అప్పుడప్పుడు కాంటాక్ట్లో ఉండి అతనికి ఏదన్నా నీకు అవసరం అతను ఫోన్ చేస్తే అతను నీకు సహాయం చేస్తాడు కదా. ఎట్లాగే మానవ జన్మలో ఫ్రెండ్ కూడా కాంటాక్ట్ లేనప్పుడు తనకు సహాయం చేయడానికి ఇష్టపడిన విధంగా భగవంతుడు కూడా నిత్యం ఆయనకు అనుసంధానం ఉంటే తప్పక మీ మొర ఆలకిస్తాడు. మీకు అవసరమైన కోరిక మీరు అడగకుండానే, అంటే కోరికంటే మీకు ఏది అవసరమో అది మీరు అడగకుండానే అవసరాన్ని బట్టి ఇస్తుంటూ ఉంటాడని చెప్పేసి ముఖ్యంగా అనుభవం గురించి చెప్తుంటారు. మీ అనుభవాలు ఎలా ఉన్నా నాకు తెలియదు. జయ గోవింద గోవింద, ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద అని ప్రార్థిస్తే చాలు, వెంటనే మీకు ఏదైనా ఆపద ఉన్నానని ఆయన గమనిస్తే, అంటే ఆయనకు తెలియాలి, మనం ఉన్నట్టు సిచ్యువేషన్స్ ఆయనకు తెలియాలి. తప్పకుండా ఆయన కరుణించి, ముఖ్యంగా మీరు ఏ కష్టాలు ఉన్నా కూడా ఆ కష్టాలు నెరవేర్చడానికి ముందుకు వస్తాడు. అదే శ్రీమన్నారాయణమూర్తి వారి ప్రత్యేకత. ఇప్పుడు చెప్పండి, గోవింద గోవింద గోవింద, ఏడుకొండలవాడ వెంకటరమణ, అడుగడుగు దండాలవాడ, ఆపద ముక్కులవాడ, వడ్డీ కాసులవాడ, నిత్య కళ్యాణివాస, నిత్య సామ్రాణివాస, గోవింద తండ్రి మా తప్పులు క్షమించిన ఆయన, గోవింద గోవింద.